เพิ่นว่ายุค 2005 โลกาสิไหวหวั่น คนสิเกิดเดือดร้อนวายวุ่นอยู่ทั่วไป ไฟมาไล่กันเข้า สรรพสัตว์สิจมจุ่ม คนสิลุกขึ้นฆ่าชิงแย่งแข่งกัน ไฟมาไล่กันนั้นคือคนขาดคุณธรรมเด้อ โลภโกรธหลงมัวเมามืดมัวมืดด้าน คนบ่เกรงกลัวย้านต่อศีลธรรมนำสงฆ์ มีแต่ฆ่าปล้นจี้โจรฮ้ายนั่งเมือง คนผู้มีศีลสร้างมีธรรมไปอยู่ป่าพ่อแม่เอ๋ย คนผู้ใจลดเดี้ยวได้ครองบ้านนั่งเมือง อาศัยอำนาจถ้อยโกงกินประเทศชาติ เงินบาทลอยอยู่ฟ้า ราคาซ้ำต่ำกว่าดินนี่แหล้ว พี่น้องเอ๋ย สามตัวนี้ที่มีความวุ่นวายก็คือโลภ โกรธ หลงนี่ เพิ่นก็เลยบอกว่าโลภ โกรธ หลงนี่มัวเมามืดมัวมืดด้าน คนบ่เกรงกลัวย้านต่อศีลธรรมนำสงฆ์ มีแต่ฆ่าปล้นจี้โจรฮ้ายนั่งเมือง บ่สนใจเรื่องศีลเรื่องธรรมและบ่เชื่อเรื่องบาปบุญคุณโทษ มีแต่เอารัดเอาเปรียบโกงกินประเทศชาติกัน มีแต่บ่ฮู้จักศีลบ่ฮู้จักธรรมในคุณงามความดีว่าบาปมีบุญมีนรกมีสวรรค์มี บ่สนใจเรื่องศีลเรื่องธรรม ซึ่งศีลธรรมและบุญกุศลต่างๆ นี่สิพาข้ามภพข้ามชาติ แต่บ่เคยสนใจแล้ว ไปสนใจเรื่องโลภ เรื่องโกรธ เรื่องหลง คันว่าโลภก็โลภคักโลภแน่ อยากมีอยากเป็นอยากได้ อยากได้หลายกว่าหมู่ คันว่าโกรธก็โกรธคักโกรธแน่ คันผู้ใดมาบังเบียดหรือเฮ็ดอิหยังนำบ่ดีบ่งามก็สั่งฆ่าสั่งประหัตประหารปล้นจี้เขา หรือมีอำนาจก็สั่งเข่นฆ่าเขาอยู่ประจำ คันว่าหลงก็หลงคักหลงแน่ เหมือนกับประหนึ่งว่าอำนาจที่เจ้าของถือนั้นสิพาไปข้ามภพข้ามชาติ คนผู้มีศีลสร้างมีธรรมไปอยู่ป่าพ่อแม่เอ๋ย คนผู้ใจลดเดี้ยวได้ครองบ้านนั่งเมือง หมายความว่าเมื่อสังคมมาถึงขั้นนี้แล้ว เหล่านักปราชญ์ครูบาอาจารย์ผู้เพิ่นปฏิบัติดีปฏิบัติชอบ อยู่ในศีลในธรรมแล้วก็เบื่อ เบื่อหน่ายในความประหัตประหารเข่นฆ่าเบียดเบียนกัน เบื่อหน่ายในการผิดศีลผิดธรรม บ่ฮู้จักศีลบ่ฮู้จักธรรม มีแต่เอาความโลภความโกรธความหลงนี่มาเป็นบรรทัดฐานในการใช้ชีวิต เหล่านักปราชญ์ครูบาอาจารย์เพิ่นก็เลยเบื่อ เพิ่นก็เลยหน่ายในสิ่งเหล่านี้ ก็เลยหนีไปอยู่ป่า อาศัยบำเพ็ญเพียรภาวนา อยู่ถ้ำอยู่เขา เพื่อบำเพ็ญเพียรภาวนา รักษาศีลรักษาธรรม เดินตามฮีตคองของพระพุทธเจ้า คนผู้ใจลดเดี้ยวได้ครองบ้านนั่งเมือง คนบ่มีศีลบ่มีธรรม ผัดมาอาศัยปกครองบ้านปกครองเมือง ดังนั้นแล้วประเทศชาติบ้านเมืองก็อยู่นำกันบ่ได้แล้ว อาศัยอำนาจถ้อยโกงกินประเทศชาติ เงินบาทลอยอยู่ฟ้า ราคาซ้ำต่ำกว่าดินนี่แหล้วไอ้น้องเอ๋ย หมายถึงว่าคุณธรรมหรือศีลธรรมความดีต่างๆ นี่ก็